아니 뭐 회사 갔다 보는 거 회사 갔다 오시는 건데 सलाम वर्तमान सालानिया है सालानिया ओपका किमान के चलिस दुटा है तो 200 टका डांगा तो 220 220 टका केना दरे हमादर लाभ होई छे राइजर आज मोटा मोटी छे ना हां हां 180 টাকা কেজি কিমান চলিছে আজ রাইজ মোটামুটি চলি আছে কিমান ওজন কিমান আছে বকটো 3 কেজি ভালো না কোয়ালিটি ভালো ভালো দুটা উরুকা উরুকা নয় ভাইজি ভাই আপনি হ্যালো ও মই মুরগি তালা বলে আইছো পেছো যাওয়া বছর আইলা আকা আজি আইছো।